హలో అండి, ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా బాగుండాలని కోరుకుంటున్నాను. ఈరోజైతే నేను మీకు ఒక మ్యాజిక్ అయితే చూపిస్తానండి. మ్యాజిక్ అంటే జస్ట్ మా డిష్ వాషర్ చేసిన మ్యాజిక్ అనమాట. యాక్చువల్గా ఇప్పుడు చూస్తున్నారు కదండి, అంతా డస్టీగా ఉన్న గ్లాస్వేర్ అంతా నేను డిష్ వాషర్లో ప్లేస్ చేశాను. సో అది డిష్ వాషర్ వాటిని ఎంత బాగా క్లీన్ చేస్తుంది అనేది మీకు చూపించాలి అనిపించింది నాకు. జనరల్గా ఏంటంటే గ్లాస్వేర్ మనం బయట కడిగితే వాటిపైన వాటర్ మార్క్స్ అలా ఉంటాయన్నమాట. జనరల్గా మనము ఎంత బాగా క్లీన్ చేసినా కూడా అదే మనం డిష్ వాషర్లో వేస్తే అంటే ఏంటంటే స్పార్కిల్ క్లీన్ అంటారు కదా, స్పార్క్లింగ్ క్లీన్ అలా వస్తాయన్నమాట. సో మనం డిష్ వాషర్లో గ్లాస్వేర్ అంతా పెట్టేసిన తర్వాత డెలికేట్స్ ఆప్షన్ పెట్టాలండి. అది ఆల్మోస్ట్ 2 hours 14 minutes అలా ఉంటుంది. డెలికేట్స్ ఆప్షన్ పెడితే ఏంటంటే గ్లాస్వేర్కి డెలికేట్ ఐటమ్ కాబట్టి కంప్లీట్ గ్లాస్వేర్ పెట్టినప్పుడు అదే ఆప్షన్ పెట్టాలి. అప్పుడు కంప్లీట్ మనకి స్టీమ్తో క్లీన్ అవుతుందన్నమాట. సో ఆఫ్టర్ వాష్ చూడండి, అసలు ఎలాంటి మ్యాజిక్ అంటే మ్యాజిక్ అని చెప్పాలి, మరి అంత బాగా క్లీన్ అయ్యాయన్నమాట. చూడండి అసలు ఎంత స్పార్క్లింగ్ క్లీన్ అంటే అసలు ఇలా మెరిసిపోతున్నాయి అనమాట గ్లాస్వేర్ అంతా. నాకే అసలు ఏంటి అసలు అనిపించింది. అంటే జనరల్గా నేను గ్లాస్వేర్ క్లీన్ చేస్తాను డిష్ వాషర్లో. ఎలా చేస్తానంటే మహా అంటే ఒక 2-3 గ్లాసెస్ అలా ఉంటాయి కదా. సో అలాంటివి మనము నార్మల్ కుక్వేర్తో కలిపి వేస్తాం కదా. సో అప్పుడు కూడా క్లీన్గానే ఉంటాయి. సో మనం అంత డిఫరెన్సియేషన్ అనిపించదనమాట 1-2 గ్లాసులలో చూసినప్పుడు. బట్ కంప్లీట్ గ్లాస్వేర్ మొత్తం డస్టీగా ఉన్న గ్లాస్వేర్ వేసి వాష్ చేసిన తర్వాత ఒకేసారి అన్ని గ్లాస్వేర్ చూస్తుంటే అసలు చాలా బాగా అనిపించింది అనమాట. సో చాలా క్లీన్ అయిపోయాయండి. చూడండి, కప్ అయితే అసలు ఏమాత్రం ఒక్క చిన్న మార్క్ కూడా లేకుండా, వాటర్ మార్క్ కూడా లేకుండా చాలా బాగా క్లీన్ అయిపోయాయండి. సో నాకు ఇది మీకు చూపించాలి అనిపించింది. సో అందుకోసమే ఈ వీడియో ద్వారా మీకు చూపిస్తున్నాను. మాది నేను ఆల్రెడీ డిష్ వాషర్ తీసుకున్నప్పుడు మీకు వీడియో పెట్టాను కదండి. డిష్ వాషర్ కోసం ఏం తీసుకోవాలి ఏంటి అని ఆలోచించి లాస్ట్కి అయితే మేము ఎల్జీ డిష్ వాషర్ తీసుకున్నామని అది కూడా వీడియో పోస్ట్ చేశాను ఆల్రెడీ. సో దాని వీడియో కావాలి అంటే లింక్ నేను డిస్క్రిప్షన్లో యాడ్ చేస్తానండి, తప్పకుండా అది కూడా చెక్అవుట్ చేయండి. అండ్ నెక్స్ట్ మీకు కంప్లీట్ డిష్ వాషర్, ఎల్జీ డిష్ వాషర్ రివ్యూ అనేది పోస్ట్ చేస్తానండి తొందరలోనే. ఆల్మోస్ట్ నేను యూజ్ చేయబట్టి 4-5 months కంటే ఎక్కువ అయిపోయిందండి. 4 months కంటే అయితే ఎక్కువ అయిపోయింది. సో మీకు దీని పర్ఫార్మెన్స్ ఎలా ఉంది, ఎలా క్లీన్ చేస్తుంది, సో ఎలా యూజ్ చేయాలి దీన్ని, మనకి ఇందులో ప్రోస్ ఏంటి కాన్స్ ఏంటి అన్నీ మీకు డీటెయిల్డ్గా ఎక్స్ప్లెయిన్ చేస్తూ ఒక వీడియో అయితే షేర్ చేస్తానండి. నా జెన్యూన్ రివ్యూ అనేది మీతో షేర్ చేస్తాను. సో ఇదండి ఇవాల్టి వీడియో. ఈ వీడియో అయితే మీకు యూస్ఫుల్ అవుతుందని అనుకుంటున్నానండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, కమెంట్ చేయండి, అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కూడా ఈ వీడియోని షేర్ చేయండి. మళ్ళీ ఒక కొత్త వీడియోతో మీ ముందుకు వస్తానండి. థ్యాంక్స్ ఫర్ వాచింగ్. అంటిల్ దెన్ టేక్ కేర్. బై బాయ్.